오랜만에 산책 나오니까 좋아 베리하고 연두 집에 다 두고서 코니만 나왔어 동생들 다 집에 두고서 그냥 코니만 산책 나왔어 아빠가 코니만 데려 나왔어 다 삐졌겠다 베리도 삐지고 연두 도 삐지고 그치? 코니 좋아? 아이고 바람도 시원하고 그렇게 나오고 싶어서 맨날 나갈까? 나갈까 그랬는데 코니 아이고 좋아라 나무에 올라오니까 좋아 응? 코니 좋아 어이구 좋아 어? 내려오기 싫어? 어? 내려오기 싫어? 어? 내려오기 싫어? 코니까도 한번 했고 어이구 시원해 음 아이고 좋아 코니 계속 이름을 불러 응? 기분 좋아서 이름 불러? 코니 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 응? 코니 좋아서 네 이름을 그렇게 계속 부르는 거야? 코니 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 바람새고 놀다가자 코니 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 뭐라고 그러는 거야 코니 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 푸르르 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 멍멍이가 지나갔어 푸르르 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 뭐 코니 없다? 코니 없다? 코니 코니 애들이 막 뛰어가 저쪽으로 또 한번 가볼까 코니? 그래 오케이